अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू। मेरा अखोई कुल्लु नफ्सुन ज़ाइक़तुल मौत। ये देखो, شوف هذا أول ما في كونكتور. هذا واحد نمونة. مع الأول في واحد نمونة، مع الأول في كونكتور، هذا ما في كونكتور. علينا أنا ركب كونكتور مشان أوتوماتيك 100. أوكي، علينا كيف سوي كونكتور، ركب كونكتور. هذا كونكتور استعمال أنا بس مشان فيز. أوكي، فيز هذا يدخل هنا وقت ايزي على سيفي كمبيوتر باور بعدين طلع من هنا بعدين شغل كمبيوتر معرفة. اوكي، بعدين نيوترال ايزي كومن هنا بعد سي كومن هنا. ওকে, আমার বাংলাদেশি বাইরা দেখো, এটা তো আগে কানেক্টর ছিল না, এটা হচ্ছে কানেক্টর ছাড়া। এটা হচ্ছে মানে অটোমেটিক কিটের মধ্যে, মানে সার্কিটের মধ্যে এটা অটোমেটিক সিস্টেম। এটা কানেক্টর ছাড়া এটা। তো এখন এটার ইনডোরের মধ্যে সিস্টেম করা। এখন আমি এখানে শুধু আউটডোর ফাল্টাইছি। এটা ইনডোর আছে অন্য কোম্পানির, অন্য সিস্টেমের। কোম্পানি একই, কিন্তু সিস্টেম বেশ কম আছে। একটা মিডিয়া কোম্পানি, এটাও মিডিয়া কোম্পানি। তো যাই, এখন এখানে আমি কানেক্টর ব্যবহার করতে পারবো। কানেক্টর ব্যবহার করতে কানেক্টর কীভাবে কানেকশন করতে হবে? আগে তো কানেক্টর ছিল না, এটাতে এই আউটডোরে কানেক্টর নাই, কানেক্টর ব্যবহার করছে সিস্টেম নেই, কোম্পানি দিয়ে নাই। কিন্তু এখন আমি করতে পারবো ইনশাআল্লাহ। আমি করেছি, কানেকশন করে ফেলেছি। কানেক্টর আমি কানেক্টর ইচ্ছা করলে ফেজ নিউট্রাল দোনোটার জন্য ব্যবহার করতে পারি, ইচ্ছা করলে শুধু ফেজের জন্য। বেশিরভাগ ক্ষেত্রে কানেক্টর শুধু ফেজের জন্য ব্যবহার করি, একটার জন্য ব্যবহার করে, দোনোটার জন্য ব্যবহার করে না। দেখ, আমি একটার জন্য ব্যবহার করছি, দোনোটার জন্য দরকার নাই। দরকার আমার অটোমেটিক কাজ করার, এটার বাস। ইনডোর অটো করবো, এটা আউটডোর বন্ধ হয়ে যাবো, ইনডোর অটোমেটিক সাপ্লাই দিব, সিপি সাপ্লাই দিব, আউটডোর চালু হবো। আমার কাজ হচ্ছে এটাই। এখন আমি এখানে নিউট্রাল কমন করে ফেলেছি, নিউট্রাল কমন করে ফেলেছি ক্যাপাসিটারের জন্য, কানেক্টরের জন্য কমন করে এখানে লাগাই দিয়েছি কানেক্টরের নিউট্রাল। অ্যান্ড কানেক্টরের এটা হচ্ছে কানেক্টরের সিফি, কানেক্টরের ফেজ, সিফি কম্প্রেসার পাওয়ার। এটাতে সাপ্লাই আসলে তখন এবার কানেক্টর এটা চলবে, তখন এবার এটার आउटपुट सप्लाई আসবে এখানে, এই পাশ থেকে এই পাশে ফাসিং হবে। ठीक है, देखो मेरा भाईरा, इसका कनेक्टर, इसमें कनेक्टर नहीं था, ये आउटडोर कनेक्टर के बगैर चलता है। इसका कनेक्टर ऑटोमेटिक रिले लगा हुआ इंडोर के किट में। इसमें मैं इसका इंडोर बदली नहीं किया, सिर्फ आउटडोर बदली किया मैंने। अभी मुझे क्या करना पड़ेगा, मैं आउटडोर बदली किया, मुझे इसमें लगाना पड़ेगा, इसमें कनेक्टर लगाना पड़ेगा, नहीं तो ये काम सही नहीं रहेगा, खतरा है। और ज़्यादा दिन साइड नहीं चलेगा, जल्दी ख़राब हो जाएगा ये, और किट पर प्रेशर आ जाएगा ना इसमें। जो जैसे ये इसका किट कंपनी कनेक्टर के लिए बनाया, और इसका इंडोर का किट बनाया था कंपनी कनेक्टर के बगैर। तो मुझे कनेक्टर इस्तेमाल करना पड़ेगा। अभी कनेक्टर में किस चीज़ के लिए इस्तेमाल करेगा, कौन सा कंट्रोल करेगा, वायर कंट्रोल करेगा। सिर्फ फेज़ के लिए मैंने कनेक्टर इस्तेमाल करेगा। फेज़ इधर आके रुकेगा, जहाँ कंप्रेसर सीपी आएगा, फिर इधर से इधर फासिंग हो जाएगा। न्यूट्रल मैंने इधर से कमन करके दिया दोनों कैपेसिटर में, फैन और कंप्रेसर का कंप्रेसर इंशाल्लाह चल जाएगा। बस अभी ये तक है, ये कनेक्शन है, ये पाइप है, ये कनेक्शन है। इसके पहले वाला कंप्रेसर जो था ना, कंप्रेसर ख़राब हो गया था। आउटडोर चलता, जब आउटडोर में कनेक्शन आता था, ये पूरा बिजली बंद करने वाला था। उसका वीडियो बनाया था मैंने, देगा वो भी एक साथ में देगा, पार्ट में सीरीज।